Hey guys, this is MK. ఇవాల్టి వీడియోలో మనం అన్బాక్సింగ్ చేయబోతున్నాం Fireboltt యొక్క విజనరీ స్మార్ట్ వాచ్ ని. సో మరి లేట్ చేయకుండా దీన్ని ఫాస్ట్ గా అన్బాక్సింగ్ చేసేద్దాం. ఫ్రెండ్స్, ఇదే మన స్మార్ట్ వాచ్ యొక్క బాక్స్ అండ్ ఇక్కడ 1.7 ఇంచెస్ AMOLED డిస్ప్లే విత్ బ్లూటూత్ కాలింగ్ అని ఇచ్చున్నారు. బ్యాక్ సైడ్ చూసుకుంటే దీని స్పెసిఫికేషన్స్ ఇచ్చున్నారు. ఫ్రెండ్స్, దీంట్లో మనకి SpO2 మానిటరింగ్, హార్ట్ రేట్ ట్రాకింగ్, స్లీప్ మానిటరింగ్, మెడిటేటివ్ బ్రీతింగ్, బిల్ట్ ఇన్ మైక్ అండ్ స్పీకర్, వెదర్ అప్డేట్స్, స్మార్ట్ నోటిఫికేషన్స్ అండ్ అలాగే బిల్ట్ ఇన్ మ్యూజిక్ ఫంక్షన్స్, ఈ స్పెక్స్ అన్ని దీంట్లో మనకి చూడడానికి ఉంటుంది. సో ఈ బాక్స్ని ఓపెన్ చేసి దీంట్లో ఏమేమి ప్రొవైడ్ చేశారో చూద్దాం. ఫ్రెండ్స్, ముందుగా ఇక్కడ మనకు వాచ్ అయితే ఇచ్చిన్నారు. ఇది వచ్చేసి మన మ్యాగ్నెటిక్ ఛార్జింగ్ కేబుల్. ఇక్కడ చూసుకుంటే గానా నుంచి ఫ్రీ 3 months మ్యూజిక్ సబ్స్క్రిప్షన్ అయితే ఉంటుంది. అండ్ అగైన్ ఇక్కడ బోల్ట్ మెంబర్షిప్ కార్డ్ అండ్ సర్ప్రైజ్ కార్డ్ అయితే ఇచ్చున్నారు. అండ్ ఇది వచ్చేసి మన వారంటీ కార్డ్. ఇక్కడ నుంచి వారంటీని క్లెయిమ్ చేయొచ్చు. అండ్ ఇది వచ్చేసి మన క్విక్ స్టార్ట్ గైడ్. ఫ్రెండ్స్, ఇదే మన 1.78 ఇంచెస్ AMOLED డిస్ప్లే. రైట్ సైడ్ చూసుకుంటే పవర్ కీ, ఇన్బిల్ట్ మైక్ అండ్ స్క్రాల్ బటన్ అయితే ఇచ్చున్నారు. లెఫ్ట్ సైడ్ చూసుకుంటే ఇన్బిల్ట్ స్పీకర్ ఇచ్చున్నారు. గైస్, ఈ స్ట్రాప్స్ అయితే సిలికాన్ స్ట్రాప్స్ అని చెప్పవచ్చు. బ్యాక్ సైడ్ చూసుకుంటే ఛార్జింగ్ పాయింట్స్ అండ్ అలాగే హార్ట్ రేట్ మానిటరింగ్ సెన్సార్స్ అయితే ఇచ్చున్నారు. ఫ్రెండ్స్, పైనుంచి స్వైప్ చేస్తే ఇక్కడ నావిగేషన్ బార్లా ఇచ్చున్నారు. ఇక్కడ నుంచి బ్రైట్నెస్ని డిప్ చేసుకోవచ్చు, టార్చ్ని ఆన్ ఆఫ్ చేసుకోవచ్చు అండ్ అలాగే వైబ్రేషన్ని సెట్ చేసుకోవచ్చు. ఫ్రెండ్స్, సెట్టింగ్స్లో వెళ్తే ఇక్కడ కొన్ని ఆప్షన్స్ ఇచ్చున్నారు. వాటిని మీరు మాన్యువల్గా సెట్ చేసుకోవచ్చు. అండ్ ఆటో స్లీప్లో వెళ్ళి వాచ్ యొక్క స్లీప్ డ్యూరేషన్ని చేంజ్ చేసుకోవచ్చు. ఈ QR కోడ్ని స్కాన్ చేసి ఈ వాచ్ యొక్క యాప్ని డౌన్లోడ్ చేసుకోవచ్చు. ఫ్రెండ్స్, ఈ స్క్రాల్ బటన్ని స్క్రాల్ చేసి ఈ వాచ్ యొక్క ఫేసెస్ని చేంజ్ చేసుకోవచ్చు. బాటమ్ నుంచి స్వైప్ చేస్తే మెసేజెస్ని డిస్ప్లే చేస్తుంది. ఫ్రెండ్స్, ఈ వాచ్లో మనకి చాలా యాప్స్ ఉన్నాయి. లైక్ స్టెప్స్, ఫోన్ కాల్, మెజర్ HR, స్లీప్, SpO2, మెజర్ BP, ఎక్సర్సైజ్, బ్రీతింగ్, వెదర్, ఇలా చాలా యాప్స్ ఉన్నాయి. అండ్ దీంట్లో మనకి బై డిఫాల్ట్గా క్యాలిక్యులేటర్ ఇచ్చున్నారు. సో ఇక్కడ నుంచి ఈ విధంగా ఈజీగా క్యాలిక్యులేషన్స్ని చేసుకోవచ్చు. ఫ్రెండ్స్, మీరు డాఫిట్ యాప్ ఓపెన్ చేసి వాచ్ ఫేసెస్లో వెళ్ళి ఇక్కడ నుంచి కూడా వాచ్ ఫేసెస్ని చేంజ్ చేసుకోవచ్చు. అండ్ మోర్ వాచ్ ఫేసెస్లో వెళ్ళి మీకు కావాల్సిన వాచ్ ఫేస్ని డౌన్లోడ్ చేసి సెట్ చేసుకోవచ్చు. ఫ్రెండ్స్, నోటిఫికేషన్లో వెళ్ళి మీకు కావాల్సిన యాప్ యొక్క నోటిఫికేషన్ని సెట్ చేసుకోవచ్చు. ఈ యాప్ ద్వారా కూడా మీ డైలీ రొటీన్ని మీరు ట్రాక్ చేయొచ్చు. ఫ్రెండ్స్, అదర్స్లో వెళ్తే ఈ వాచ్ యొక్క కొన్ని సెట్టింగ్స్ ఉన్నాయి. వాటిని కూడా మీరు సెట్ చేసుకోవచ్చు. అండ్ అలాగే ఫ్రెండ్స్, డ్రింకింగ్ వాటర్ రిమైండర్ పెట్టుకోవచ్చు, హార్ట్ రేట్ వార్నింగ్ అండ్ వెదర్, వీటిని సెట్ చేసుకోవచ్చు. ఫ్రెండ్స్, ఈ వాచ్లో ఉన్న ఇన్బిల్ట్ మ్యూజిక్ని టెస్ట్ చేద్దాం. ఫ్రెండ్స్, ఈ వాచ్తో మనం TWSని ఈజీగా కనెక్ట్ చేసి మ్యూజిక్ని ఎంజాయ్ చేయొచ్చు. ఫ్రెండ్స్, ఈ వాచ్ యొక్క డైల్ ప్యాడ్లో వెళ్ళి నంబర్ని ఎంటర్ చేసి ఈ విధంగా కాల్స్ చేసుకోవచ్చు. ఫ్రెండ్స్, దీని వాయిస్ అసిస్టెంట్ కూడా చాలా అక్యురేట్గా వర్క్ చేస్తుంది. హే గూగుల్, who is Salman Khan? According to Wikipedia, Abdul Rashid Salim Salman Khan is an Indian actor, film producer and television personality who works in Hindi films. గైస్, ఈ వాచ్ అయితే చాలా బాగుంది. అండ్ దీని 1.78 ఇంచెస్ AMOLED డిస్ప్లే చాలా అక్యురేట్ కలర్ని డిస్ప్లే చేస్తుంది. అండ్ దాంతోపాటు ఇది ఒక ఆల్వేస్ ఆన్ AMOLED డిస్ప్లే అని చెప్పొచ్చు. గైస్, బ్యాటరీ బ్యాకప్ గురించి మాట్లాడితే దీంట్లో పర్టికులర్గా మెన్షన్ చేయలేదు. బట్ గైస్, దీని నార్మల్ యూసేజ్ మీద అయితే ఇది మనకు 3 days వరకు వస్తుంది. అండ్ TWS బ్లూటూత్ కాలింగ్ యూసేజ్ మీద అయితే ఇది మనకు 1 to 2 days వరకు అయితే వస్తుంది. అండ్ అలాగే గైస్, దీంట్లో మనకి 100 స్పోర్ట్స్ మోడ్స్ ఉన్నాయి, మ్యూజిక్ స్టోరేజ్ ఉంది. అండ్ ఈ వాచ్తో మనం TWSతో కూడా కనెక్ట్ చేసుకోవచ్చు. అండ్ దాంతోపాటు దీంట్లో మనకి బ్లూటూత్ కాలింగ్ కూడా ఇచ్చి ఉన్నారు. ఫ్రెండ్స్, ఈ వాచ్ మనకి IP68 వాటర్ రెసిస్టెన్స్తో వస్తుంది. సో మనకి డస్ట్, వాటర్ అండ్ స్వెట్తో ఎలాంటి ఇబ్బంది అయితే ఉండదు. అండ్ దీంట్లో స్పీకర్ వచ్చేసరికి చాలా లౌడ్ అని చెప్పొచ్చు. సో మీకు ఒక బెస్ట్ సౌండ్ ఎక్స్పీరియన్స్ని ఇస్తుంది. గైస్, మ్యూజిక్ స్టోరేజ్ గురించి మాట్లాడితే ఈ వాచ్తో మనం PCతో కనెక్ట్ చేసి మ్యూజిక్ ఫైల్స్ని డ్రాప్ అండ్ డ్రాగ్ చేయొచ్చు. కానీ ఫ్రెండ్స్, దీంట్లో మనకి ఓన్లీ 128 MB ఇంటర్నల్ స్టోరేజ్ మాత్రమే చూడడానికి ఉంటుంది. కానీ దీన్ని 500 MBకి అప్గ్రేడ్ చేసుంటే చాలా బాగుండేది. అండ్ గైస్, మీరు చూసారు కదా, దీంట్లో మనకి ఫీమేల్ మెన్స్ట్రువల్ హెల్త్ సైకిల్ రిమైండర్కి ఒక డెడికేటెడ్ యాప్ కూడా ప్రొవైడ్ చేస్తున్నారు. సో గైస్, ఓవరాల్గా చూసుకుంటే ఈ ప్రైస్ రేంజ్లో ఇది ఒక మోస్ట్ అఫోర్డబుల్ వాచ్ అని చెప్పొచ్చు. ఫ్రెండ్స్, బేసికల్లీ దీని ప్రైస్ అయితే 3799. ఈ ప్రైస్ రేంజ్లో ఇది ఒక అఫోర్డబుల్ వాచ్. బట్ ప్రజెంట్ అమెజాన్లో దీని ప్రైస్ అయితే 4Kలో ఉంది. కానీ ఫ్రెండ్స్, దీని ప్రైస్ రేట్ అయితే డ్రాప్ అవ్వద్ది. దీని లింక్ అయితే డిస్క్రిప్షన్లో ఇచ్చినాను. మీరు కావాలంటే అక్కడి నుంచి వెళ్ళి బై చేయొచ్చు.
ఐ హోప్ గైస్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. సో వీడియో నచ్చితే లైక్ చేయండి, మా ఛానల్ సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని క్లిక్ చేయడం మర్చిపోకండి. అండ్ ఈ వీడియోని మీ ఫ్రెండ్స్తో షేర్ చేసి మా ఛానల్ని సపోర్ట్ చేయండి. గైస్ మా ఛానల్ని సపోర్ట్ చేయడం వల్ల మనం మరిన్ని ఇలాంటి అన్బాక్సింగ్ వీడియోస్ చేయొచ్చు. సో మరొక వీడియోలో మళ్ళీ మనం కలుద్దాం. అంతవరకు గుడ్ బై. Fearless.